నన్ను తీయాల కెమెరా ఇటు తీసుకోండి చెప్తాను కెమెరా ఇటు తీసుకోండి మీకేమే టూ మచ్ వచ్చింది కదా బాబు మమ్మల్ని కూడా తీయచ్చు నువ్వే తీయాలి మొత్తం ఇటుది మొత్తం మా గ్రూప్ బాబా ఏం చేశాను బాబా ఇప్పుడు ఇప్పుడు ప్రస్తుతం మనం సెయింట్ రెజెన్స్ డ్రైవ్లో అపార్ట్మెంట్ నెంబర్ 3055 మీద ఉన్నాం. ఇప్పుడు ఫైర్ అలార్మ్స్ చాలా దారుణంగా మోగడం వల్ల ఫైర్ ఇంజన్స్ అన్నీ కూడా వచ్చి ఉన్నాయి. ప్రస్తుతం అందరినీ ఇవాక్యువేట్ చేయడం జరిగింది. ఫెయిర్ఫాక్స్ కౌంటీ ఫైర్ సర్వీసెస్ వాళ్ళు చాలా అద్భుతమైన వర్క్ చేస్తూ ఉన్నారు. ఇప్పుడు మనం చూస్తున్నాం జే కపుల్ అంతా బయటకు వస్తున్నారు. We are enjoying.